స్నోరింగ్ ఈజ్ అ వెరీ బిగ్ ప్రాబ్లం. అంటే గురక చాలా కామన్ మన కమ్యూనిటీలో. కొంతమంది రోజు పెడుతుంటారు. ఇఫ్ ఇట్ ఈస్ వెరీ లైట్ ఇట్స్ ఫైన్, బట్ వీక్లీ 2-3 days కంటే ఎక్కువ గురక పెడుతున్నారంటే దిస్ సంథింగ్ రాంగ్. సో వీ హ్యావ్ టు చెక్ వాట్ ఎగ్జాక్ట్లీ ఈస్ హ్యాపెనింగ్. ఎందుకంటే లౌడ్ స్నోరింగ్ ఎస్పెషల్లీ, అంటే ఆ పక్కన ఎవరు పడుకోలేరు, పక్క రూమ్ లో కూడా కొన్నిసార్లు వినిపిస్తూ ఉంటుంది. దాట్ కెన్ లీడ్ టు నెంబర్ 1 హైపర్ టెన్షన్, నెంబర్ 2 స్ట్రోక్స్. బికాస్ ఈ పర్టికులర్ వెజల్స్ అనేవి దాంట్లో అథెరోస్క్లెరోసిస్ అని జరుగుతుంది. అంటే ఎలాగైతే హార్ట్ అటాక్స్ రావడానికి హార్ట్ లో బ్లాక్స్ అవ్వాలో, అలానే నెక్ వెజల్స్ లో కూడా బ్లాక్స్ ఫామ్ అవుతుంటాయి. సో నెంబర్ 1, సో దాని వల్ల స్ట్రోక్స్ వచ్చే అవకాశం ఉంటుంది ఫ్యూచర్ లో. నెంబర్ 3, ఈ పేషెంట్స్ కి ఒబెసిటీ అలాంటి ప్రాబ్లమ్స్ కూడా ఎక్కువగా వచ్చే అవకాశం ఉంటుంది. నెంబర్ 4, పక్కన వాళ్ళకి చాలా ఇబ్బందిగా అనిపిస్తుంది. ఇట్స్ న్యూసెన్స్ టు అదర్స్. సో దీని వల్ల పీపుల్ ఆల్సో టేక్ సమ్ స్లీప్ డివోర్స్. అంటే పెళ్ళైనా కానీ ఒక రూమ్ లో పడుకోకపోవచ్చు, బికాస్ పక్కన పడుకుంటే ఈ పక్కన పర్సన్ కి నిద్ర పట్టదు. సో దాని వల్ల ఈ విధంగా స్లీప్ డివోర్స్ కాదు. ఐ సీన్ పేషెంట్స్ హూ హావ్ యాక్చువల్లీ టేకెన్ డివోర్స్ ఆల్సో బికాస్ ఆఫ్ స్లీప్ ప్రాబ్లమ్స్. బికాస్ దే ఆర్ కేసెస్ అండ్ ఇట్స్ ఎ వెరీ బిగ్ న్యూసెన్స్ ఇఫ్ దీస్ పీపుల్ ట్రావెల్ ఇన్ బస్ ఆర్ ట్రైన్. బస్ మొత్తం నిద్రపోరు, ట్రైన్ కంపార్ట్మెంట్ మొత్తం కూడా ఆ సౌండ్ వచ్చే అవకాశం ఉంటుంది. ఐ హావ్ సీన్ పేషెంట్స్, సచ్ పేషెంట్స్. సో ఇట్స్ వెరీ డిస్టర్బింగ్ ఫర్ దెమ్ యాజ్ వెల్, బికాస్ దే ఆల్సో ఫీల్ వెరీ గిల్టీ అబౌట్ ఇట్. సమ్ గెట్ ఇన్సల్టెడ్. సో ఈ ప్రాబ్లమ్స్ అనేవి చాలా కామన్ అనమాట. ఇది వాళ్ళంతటి వాళ్ళు చేసేది కాదు, ఇది ఆటోమేటిక్ గా వస్తుంది. ఎందుకు అంత సౌండ్ వస్తుంది? వై? కామన్ క్వశ్చన్. బికాస్ ఎయిర్ షుడ్ ఫ్లో ప్రాపర్లీ కదా. ముక్కులోంచి లంగ్స్ లోకి వెళ్ళాలంటే ద ఫ్లో షుడ్ బి ప్రాపర్. అంటే ఇలా పడుకుంటాము. సో ఇక్కడ బ్లాక్ ఉన్నా, అడినాయిడ్ స్టాన్సిల్స్ ఉన్నా, ఫారింగ్స్ లో ఇష్యూస్ ఉన్నా, అంటే టంగ్ వెనక పడినా, ఆర్ ఎనీ ప్రాబ్లమ్స్ విత్ నోస్, వాళ్ళకి ఆ గాలి వెళ్ళేటప్పుడు టిష్యూస్ లోంచి ఇలా చుట్టుకుంటూ వెళ్తుంది కదా. సో అప్పుడు సౌండ్ ప్రొడ్యూస్ అవుతుంది అనమాట. వైబ్రేట్ అవుతాయి టిష్యూస్ ఇట్లా. సో ఆ వైబ్రేషన్ వల్ల స్నోరింగ్ వస్తుంది, ఆ సౌండ్. సో ఈ వైబ్రేషన్ ఎంత బ్లాక్ అవుతే అంత ఎక్కువ ఉంటుంది ఈ వైబ్రేషన్, బికాస్ ఆ రెసిస్టెన్స్ అంతగా ఉంటుంది కదా ఎయిర్ పాస్ అవడానికి. ఫీల్ వెరీ డిఫికల్ట్ ఫర్ ద ఎయిర్ టు గో ఇన్ సైడ్. దట్ క్రియేట్స్ దిస్ సౌండ్ కాల్డ్ స్నోరింగ్, అండ్ విచ్ ఇస్ వెరీ వెరీ డేంజరస్ టు దాట్ పర్సన్, వెరీ డిస్టర్బింగ్ టు అదర్స్. మరి దీనికి ఏం చేయాలి అంటే కారణం తెలుసుకోవాలి. అంటే పేషెంట్స్ కి అలర్జీస్ ఉన్నాయి, నోస్ ప్రాబ్లమ్స్ ఉన్నాయి, ట్రీట్ దెమ్. డిఎన్ఎస్ ఉంది, మేబీ నీడ్ సర్జరీ ఆర్ మేబీ నాట్. సో డిపెండ్స్ ఆన్ ద సివియారిటీ. కన్సల్ట్ చేస్తే తెలుస్తుంది. అడినాయిడ్ స్టాన్సిల్స్ ఉన్నాయి, మేబీ మెడిసిన్స్ విల్ హెల్ప్ 50-70% పేషెంట్స్. ఇఫ్ నాట్, గో ఫర్ సర్జరీ. ఇఫ్ సమ్ పేషెంట్స్ హ్యావ్ స్లీప్ యాప్నియా, రియల్ ఇష్యూ. ఇక్కడ బ్లాక్ ఎక్కడైనా ఉండొచ్చు, 3-4 లెవెల్స్ లో కూడా బ్లాక్ ఉండొచ్చు. మరి ఎలా తెలుసుకోవాలి అంటే, పేషెంట్ పడుకున్నప్పుడు ఎండోస్కోపీ చేస్తాము. అది దీన్ని డైస్ అంటాం అనమాట, నోస్ లోంచి ఇలా పాస్ చేసి. బట్ ఇట్ ఈస్ నాట్ రియల్లీ ఈజీ. సో వి ఇండ్యూస్ స్లీప్. సో ఒకలాంటి మెడిసిన్ ఇచ్చేసి సెడేట్ లాగా చేసి దెన్ వి డూ ద టెస్ట్. సో దే విల్ నో వాట్ ఇస్ ద లెవెల్ ఆఫ్ అబ్స్ట్రక్షన్, ఏ లెవెల్లో అవుతుంది ఈ అబ్స్ట్రక్షన్ అని తెలుస్తుంది. దాని ప్రకారం వాళ్ళకి మెడిసిన్ సరిపోతాయా, సర్జరీ చేయాల్సి ఉంటుందా అని కూడా తెలిసే అవకాశం ఉంటుంది. సో స్నోరింగ్, స్లీప్ యాప్నియాకి చాలా డిఫరెంట్ టైప్స్ ఆఫ్ థెరపీస్ ఉన్నాయి. లైఫ్ స్టైల్ మోడిఫికేషన్, స్లీప్ పొజిషనింగ్, అంటే సైడ్ కి దిగి పడుకోవడం, అవాయిడింగ్ ఫుడ్ జస్ట్ బిఫోర్ యూ స్లీప్. దాని తర్వాత డూయింగ్ మోర్ ఎక్సర్సైజ్, డూయింగ్ సమ్ ఎక్సర్సైజ్ ఫర్ యువర్ మౌత్, అండ్ యూజింగ్ CPAP మెషిన్స్, యూజింగ్ సమ్ ఓరల్ అప్లయన్సెస్ లైక్ నోట్లో టీత్ లాగా, ఎక్స్ట్రా టీత్ లాగా ఉంటాయి, పెట్టుకుంటే టంగ్ వెనుక ఫాలో అవ్వదు. అండ్ ఆల్సో డూయింగ్ సమ్ అదర్ న్యూ టైప్ ఆఫ్ ట్రీట్మెంట్స్. అండ్ ఫైనలీ సర్జరీ ఇఫ్ ఇట్ ఈస్ రియలీ ఇండికేటెడ్ అండ్ చాలా బ్లాక్ అవుతుంది అంటే తప్పదు. సో ప్రాబ్లమ్ అనేది తెలుసుకుని దాని తగ్గట్టుగా ట్రీట్మెంట్ ఉంటుంది. సో we at Shwasa Hospital, we do all the evaluation for these patients. We have sleep lab so that patient కి పర్టికులర్ లీడ్స్ చాలా కనెక్ట్ చేయాలి స్లీప్ స్టడీ కోసం. అవన్నీ కనెక్ట్ చేసి చేయడం జరుగుతుంది. కరెక్ట్ గా ప్రాబ్లమ్ ఐడెంటిఫై చేయడం, ఇఫ్ రిక్వైర్డ్ ఈ డైస్ అని టెస్ట్ చేసి ఏ లెవెల్లో బ్లాక్ ఉందో చూడడం, అండ్ పేషెంట్ కి మెడిసిన్స్ తో పాటు ఫిజియోథెరపీతో పాటు మెషిన్ ఇఫ్ రిక్వైర్డ్, మెషిన్ తో పాటు సర్జరీ ఇఫ్ రిక్వైర్డ్. ఇఫ్ నాట్ ఎ క్యాండిడేట్ ఫర్ సర్జరీ, ఓరల్ అప్లయన్సెస్. దేర్ ఆర్ ఆల్సో లేటెస్ట్ గా వెయిట్ లాస్ ఇంజెక్షన్స్ దట్ ఆర్ అవైలబుల్. సో డిపెండ్స్ ఆన్ ద పేషెంట్, we decide what is best for them. సో పేషెంట్ యొక్క తీవ్రత బట్టి వాళ్ళ ట్రీట్మెంట్ అనేది డిపెండ్ అయి ఉంటుంది. నిద్ర జబ్బుతోటి ఎంత మాత్రం సఫర్ అవ్వాల్సిన అవసరం లేదు. మంచి ట్రీట్మెంట్ ఉంది, మెడిసిన్ అనను, మంచి ట్రీట్మెంట్ ఉంది. అది మెషిన్ ద్వారా అవ్వచ్చు, లేదా లైఫ్ స్టైల్ ద్వారా అవ్వచ్చు, కొన్నిసార్లు సర్జరీ ద్వారా కూడా అవ్వచ్చు. బట్ దేర్ ఈస్ ట్రీట్మెంట్. తీసుకోకపోతే ఏమైతుంది అని మీరు అడగొచ్చు లేదా అనుకోవచ్చు. దీనివల్ల ఏంటంటే హైపర్ టెన్షన్, అంటే బీపీకి మోస్ట్ కామన్ కాజెస్ స్లీప్ యాప్నియా. ఈ లౌడ్ గా గురక జబ్బు ఉన్నా కానీ వాళ్ళకి బీపీ వచ్చే అవకాశం ఉంటుంది. బీపీనే కాదు, కొలెస్ట్రాల్, డయాబెటీస్, లంగ్ క్యాన్సర్స్, బ్రెస్ట్ క్యాన్సర్స్, అండ్ హార్ట్ అటాక్స్, స్ట్రోక్స్, ఆల్ దీస్ ప్రాబ్లమ్స్. ఎందుకంటే పడుకున్నప్పుడు ఆక్సిజన్ లెవెల్స్ డౌన్ అవుతున్నాయి. మనందరికీ తెలుసు 95 పైన ఉండాలి. కానీ ఐ హావ్ సీన్ పేషెంట్స్ హూస్ ఆక్సిజన్ డ్రాప్ టు 30%, 35%. ఇంకొంచెం తగ్గితే పేషెంట్ కి లైఫ్ కే డేంజర్. సో దట్ ఈస్ ద లెవెల్ ఆఫ్ డ్రాపేజ్ దట్ వీ క్యాన్ సీ. 50%, 70%. సో లెస్ దాన్ 80% వెళ్తుందంటే వాళ్ళకి పడుకున్నట్టే అనిపిస్తుంది లేచిన తర్వాత. దే ఆల్వేస్ ఫీల్ స్లీప్. డే అంతా కూడా డ్రౌజీగా అనిపిస్తుంది, తెలియకుండా పడుకుంటారు. ఒకలాంటి మగత, అంటే లేజినెస్ గా ఉంటుంది అనమాట వాళ్ళకి. సో ఈ స్లీప్ యాప్నియా అనేది ఇట్స్ ఎ రియల్ ప్రాబ్లమ్. ట్రీట్ చేయకపోతే వచ్చే ప్రాబ్లమ్స్ ఇంకా రియల్, అండ్ దానివల్ల చాలా డేంజర్స్, డెత్స్ కూడా జరుగుతున్నాయి. ఫేమస్ సింగర్స్, ఫేమస్ ఆర్టిస్ట్ ఎంతో మంది కూడా వితౌట్ ట్రీట్మెంట్ దే పాస్డ్ అవే బికాస్ ఆఫ్ ది స్లీప్ యాప్నియా. వి నో దట్. సో ఈ పర్టికులర్ ప్రాబ్లమ్ కి ట్రీట్మెంట్ ఉంది. సో కన్సల్ట్ ఎ గుడ్ స్లీప్ స్పెషలిస్ట్. సో వి నో వాట్ ఎగ్జాక్ట్లీ ఇస్ ద ప్రాబ్లమ్ అండ్ వేర్ ఎగ్జాక్ట్లీ డు ఇంటర్వ్యూ. టేక్